做這个塗角落去用火咧燒的磚啊。啊，這若像較大塊的磚仔呢？這款的就是塗角。哦，這塗角。這个就是塗角。哦，這塗角。這毋是磚。這毋是磚啊。這毋是磚。啊，這紅紅啊，毋是。啊，紅紅就是咱這擺礦窯，你知無？礦窯。礦窯你共伊瓦。礦窯。塗你共伊瓦紅，但是伊無夠磚仔這个程度。哦，無夠遐燒啦，無夠遐燒。伊嘛是紅的。紅啊是紅的。是按怎是攏愛抾塗才會當做呢？啊。敢是攏愛抾塗才會當做？毋是抾塗，伊這內底有藍稻草。哦，藍稻草紅的。稻草哦，毒哦，咱做了。是啊是啊。啊，這擺你塗落糊啊，嘛會塗，田的塗。哦，你黏土足重的，變得你變得灌水吼，是。你灌水，彼是看你夯土。是夯的程度。哦，夯無足，夯無足定定確確。夯的程度。夯夯的夯夯。夯的程度哦，伊就會定還是較軟。是是。哦，是啊是好。哦啊。哦，彼較明顯啦，彼白白白白，彼較明顯，彼塗角厝。塗角。我叫講塗角厝攏白的。頂頭糊一層塗。哦，原來彼是糊塗啦。糊一層石灰。哦，當叫糊石灰啦啊！原來我講。啊，石灰有兩種，一種是，紅紅暴露出來。一種是哦，這看閣較清楚。哦，這看閣較清楚。